나에겐 오로지 이것밖에 없어. 나에겐 오로지 이것밖에 없어. 이런 표현은 정말 쉬운 거 있는데요. 눈에, 내 마음에, 예언니, 실리, 즈요, 이것. 이렇게 쓰시면 돼요. 예언니, 실리, 즈요, 니, 이거랜. 그러면 내 눈에, 내 마음에 오로지 너밖에 없어. 일종의 이런 작은 멘트? 예언니, 실리, 즈요, 니, 이거랜. 이렇게 해도 되고 공 차는 거, 축구 좋아하시는 분들. 그렇죠. 예언니, 실리, 즈요, 주철. 이렇게 쓸 수 있고요. 오로지 중국어 공부밖에 없다. 라고 표현할 때는 예언니, 실리, 즈요, 쉐한유. 이런 식으로 쓸 수 있습니다. 여러분들이 지금 푹 빠져있는 그 대상. 나는 뭐뭐에 심취해 있어. 라는 표현을 쓰고 싶을 때 예언니, 실리, 즈요, 뭐, 뭐, 라고 말하면 됩니다.